สวัสดีเจ้า วันนี้อัจฉราแชนแนลนะเจ้า จะปาเปื้อนๆ ปี้ๆ น้องๆ เนาะ มาแอ่วนะเจ้า มาแอ่วแขวนโคมยี่เป็งกั๋นนะเจ้าเนาะ ตี้วัดพระสิงห์นะเจ้า วัดพระสิงห์วรวิหารนะเจ้าเนาะ ตี้จังหวัดเจียงใหม่นะเจ้าเนาะ ก็เป๋นก๋านบูชานะเจ้า บูชาถวายโคมนะเจ้าเนาะ ถวายโคมเป๋นพุทธบูชานะเจ้า หลวงพ่อนะ วัดพระสิงห์นะเจ้าเนาะ เจ้า ก็เป๋นก๋านอันถวายโคมนะเจ้า แขวนโคมนะเจ้าเนาะ 84,000 ดวงนะเจ้า ทั้งหมดทั้งมวลนี่เนาะ ไปแขวนโคมตวยกั๋นเลยนะเจ้าเนาะ นะ งามๆ ทั้งนั้นเลยนะเจ้านะ ไปชมบรรยากาศตวยกั๋นนะเจ้า ปะ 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 ไปตวยกั๋นเจ้า พอเฮาบูชาโคมมาแล้วนะเจ้า โคมเปิ้นก็จะ 99 บาทนะเจ้าเนาะ แต่แล้วแต่สีนะเจ้า ว่าใผเกิดวันหยังอี้เนาะ ก็เอาสีตี้ตั๋วเอง ประจ๋ำวันเกิดของตั๋วเองนะเจ้า แล้วก็ต้องแขวนแบบว่า ถ้าเป๋นไปได้ก็แขวนไอ้สีส้มเหมือนกั๋นนะเจ้า สีส้มก็ส้มเหมือนกั๋น ขาวก็ขาวเหมือนกั๋นเนาะ สีฟ้าสีหยังเปิ้นก็จะใส่เป๋นแถวเป๋นแถวนะเจ้า ต๋อนนี้เฮาก็จะเซาะหาตี้แขวนนะเจ้าเนาะ ปรากฏว่าเต๋มหมดเลยนะเจ้านะ ก็ไปดูกั๋นนะเจ้าว่าจะได้แขวนตรงไหนนะเจ้าเนาะนะ ก็เดินไปเรื่อยๆ นะเจ้า เดินไปเรื่อยๆ เนาะ ก็เซาะหาจ๋นเจอแหละเจ้าเนาะ ก็หายากหน้อยนึ่งนะเจ้า เพราะว่าอันเปิ้นแขวนกั๋นตั้งแต่วันตี้ 1 แล้วเนาะ วันตี้ 1 พฤศจิกาแล้วนะเจ้าเนาะ ก็ไปแขวนโคมกั๋น เต๋มหมดเลยนะเจ้าเนาะ ในวัดเนาะ เต๋มหมดเลยนะเจ้าเนาะ ไปดูบรรยากาศกั๋นเลยนะเจ้าเนาะ